বাহ, বাহ। কৃষ্ণগীতিকা ভজন। রাসবাবু স্মৃতি মঞ্চর তরফেত্ত বিগত দিনর ফটোলো আজিকার এ ভিডিওগ হংকরানি অসে। রাসবাবু স্মৃতি মঞ্চ আগামী 14ই মার্চ শুক্রবার দিন মাসুঘাটে রাসবাবুর মৃত্যু দিবস পালন করার থৌরানি করানি অসে। অনুষ্ঠানহান আরম্ভ অইতৈতাই মাদানকার 2টাত্ত। আবৃত্তির অনুষ্ঠানর মারফতে 3টার সময় থাইতৈতাই যোগেন্দ্র কুমার সিংহর লিখিত বইহান আমার গাং, মাসুঘাটর গজে ঐতিহাসিক বই আহান লেখেছে, ওহান উন্মোচন অইতই। বারো রাসবাবু বারো যোগেন্দ্র কুমার সিংহর অবদান নিয়া ওদিন আলোচনা অইতই মাদানকার 5টা পেয়া। এতাত থাইতৈতাই হাদি হাদিত গুয়াহাটির আমন্ত্রিত শিল্পী রবি বারো ভগতপুরর রেডিও আর্টিস্ট উষা সিনহা থাইতাই। বারো এমারির আইকন অ্যাওয়ার্ড প্রাপ্ত দুর্লভছড়ার তা থাইতই এ অনুষ্ঠান এহানাত। 5টাত প্রদীপ প্রজ্বলন অইতই মূর্তিগর তলে। 5:30টাত নিমন্ত্রিত শিল্পী থাইতাই। 6টাত্ত সুরনাথ একাডেমির নেতৃত্বে সাংস্কৃতিক অনুষ্ঠানহান চলতই। চলিয়া 7:30টাত্ত হোলির গজে বা হোলি দহন অনুষ্ঠানহান গাঙে থাক। ঔতার পিছেদে মাসুঘাটর যেতা নিমন্ত্রিত বা গাঙর যেতা শিল্পী তানুর অনুষ্ঠান থাইতই। এহানাত বিশিষ্টভাবে শিল্পী যেতা থাইতারা, আজি এহানরে সাফল্যমণ্ডিত করানির কা হাব্বিগদে যোগাযোগ আরম্ভ অসে। আমি ইচ্ছা করিয়ার এই অনুষ্ঠান এহানাত হাব্বিকে আহে দিয়া আমার জাতর পয়লাকার শহীদ রাসবাবুর অনুষ্ঠানরে সাফল্য। এপে বিগত দিনের আমি যে অনুষ্ঠান করেছি, ওতার ফটোলো যত পারিল কালেকশন আছে, ওতার গজে কি করিয়া আজিকার এই ভিডিওগ জেসপোর তরফেত্ত হতনাহান। জেসপো এ হতনাহান চলাসিহান রাসবাবুর যে এমারির মৃত্যু দিবস পালনর কা আমার যে ঠৌরাং করেছি, এপেই আমার গাঙর আগেকার যেতা উদ্যোক্তা বারো শিল্পী আসি, অনেকগই এ দুনিয়াত নেই। তানুর ভিতরে আমি দুঃখের সাথে মাতিয়ার ননী শর্মা বারো কৃষ্ণধন শর্মা দেগির অভাব আমারে অনেক কিছু উপলব্ধি করে পারিয়ার। আজি দেগির অভাববোধহান আমি হারে হারে হারপেয়ার। আজি তানুরে বারো নিংসিং অয়ার, বারো তানুর ফটোলো আজিকার এই ভিডিও। আমি আগামী দিনে এই অনুষ্ঠানর মারফতে সমাজর হাব্বিগিরাং হৌনির হতনাহান, শহীদ রাজবাবু যে ঠাইতে যেতা কাম করিয়া গেছিলগা, ঔহানরে পুনরুদ্ধার করিয়া বারো রাজবাবু স্মৃতিমঞ্চ বারো তার সৌতারুহানরে বারো বাস্তবায়িত করানিরকা বিভিন্ন কার্যসূচি রাজবাবু স্মৃতিমঞ্চত্ত করা হয়। তার ভিতরে উল্লেখযোগ্য কামহান অইলতাই আমার গাঙর পরিষ্কার করিয়া থদেনা। এহানর কা আবেদন জানানি অসিল দীর্ঘ 7 মাস ধরিয়া। ঔহানর সাড়া দিয়া আমার ইমা-ইন্দলে বা অনেক যুবকও ঘরর মুঙুতা হুরানিও করেছি, পরিষ্কার থনা করেছি। আমি 14ই মার্চ এদিনকার অনুষ্ঠানে যে গিরিগিথানি বা যে লেইগিয়ে পরিষ্কার করিয়া থদেছি, তানুরেও আমি পুরস্কারে পুরস্কৃত করতাঙাই ঔ অনুষ্ঠানর মাধ্যমে। আমার হতনা স্বচ্ছ গ্রাম আহান করি, স্বচ্ছ পদ্মা লগে আমি নেশা মুক্ত গাঙ আহান করি। এহান পরিকল্পনা নিয়াই রাজবাবু স্মৃতিমঞ্চ দীর্ঘ 5 বছরর পরিকল্পনাহান আতে নেসিগা। আগামী দিনে রাজবাবু স্মৃতিমঞ্চ যেতা পরিকল্পনা নেসেগা, ঔতা বহুত ক্ষেত্রে আমি বাস্তবায়িত করেছি। প্রথম কামহান অইলতাই গাঙর পথঘাট হংকরানি। আজি ঔ পথঘাট হংকরানিহান আমি সফলতা অর্জন করলাম। বিভিন্ন মানুর সহায়তা নিয়া এবং রাজনৈতিক নেতার সহায়তা নিয়া। এতার ভিতরে আমি বিশেষ করে উল্লেখযোগ্য ঘটনা অইলতাই বিগত বিজেপির আমলে, কিশোরনাথর আমলে তার সহায়তা পাসি, উল্লেখযোগ্যহান। ঔ সময় আমার নেতৃত্বে যেহান দেছিলা, আগ অইলতাই সমর এবং অমৃত, তানুর টিম আহান, এগদে গিয়া বিধান বারো বারো কৃষ্ণগোপাল সিনহা, তানুর দেগির সহায়তায় আমি দুহান পার্টে কাম করেছিলাম। আগ মুঙর পার্ট আহান, আর আগ আহান অইলতাই পিছির পার্ট আহান। রাজবাবুর পথ এগ তানুর দৌলতে আজি সফলতা আনে পারেছিগ। আমি ঔদিনকার দিনে কথা দিছিলাম, আমার পৈলাকার উদ্দেশ্যহান গাঙর পথ গঠন করানি। আজি ঔহান সাকসেস অইল এবং নানা বাধা সত্ত্বেও এতা হাবিরে মুখামুখি অইয়া আমি সফলতা অর্জন করেছি। হুদ্দা ঔহান নাগই, গাঙর পানির অসুবিধা অসিল, আমি পিএইচই আগ হংকরিয়া আজি ট্যাঙ্কি, ডাঙর ট্যাঙ্কি আগ, 90,000 লিটার ক্যাপাসিটি আগ হংকরিয়া আস্তা গাঙর পানির যে সমস্যা আসে, পিনা পানির, ঔহান সমাধান আহান আনেছিলাম এরে রাজবাবু এবং ঠৌরাং, স্মৃতিমঞ্চ ঠৌরাং। আমি এসাদে বিভিন্ন পদক্ষেপ নেসিগা, ঔতার ভিতরে এহান আমার বিশেষ উল্লেখযোগ্য সফলতা। আরাক আহান আমি কোচিং আগ খুলেছিলাম, শৌরে শিক্ষা দেনার কা, ডাক্তার নিদুল সিনহা, এনআইটির প্রফেসরগ, তার নেতৃত্বে। কিন্তু করোনার সময় আমি বন্ধ অসিল। ঔ সময় আমি যে ছাত্রগিরে তা কোচিং দেছিল, আজি ঔ সব ছাত্রতা এবাকা হাব্বি হবা সফলতালো ঔ নিঙল শৌতা মেট্রিকে হবার সফলতা করেছিলা, হায়ার সেকেন্ডারিতেও হবার সফলতা অর্জন করেছিলা। পৈলাকার এসাদে নিঙলপির শৌ রেজাল্ট করেছিলা তাই ঔ ছাত্রতা। এবাকার যে উদ্দেশ্যহানলো আমি গাঙে হজ্জাসি অইলতাই পরিষ্কার পরিচ্ছন্ন গাঙ আহান হংকরানি। এহানর দীর্ঘমেয়াদী 5 বছর পরিকল্পনালো চলেছে এবং আরম্ভ করেছি, কাম চলেছে। আগামী 5 বছরর ভিতরে পরিষ্কার পরিচ্ছন্ন গাঙ আহান করতাঙাই, লগে নেশামুক্ত গাঙ আহান থাইতো। এ ফটোহান অইলতাই আমার ননী শর্মা, আজি সুরেন্দ্র মিউজিক কলেজর প্রিন্সিপালগো আছিল। তার অকাল প্রয়াণে আমারে অনেক কিছু মনে আনে দের। আজি তারে আমি নিংসিং অইয়ার। এই প্রোগ্রাম এতা করতে ননী শর্মার অবদান নিয়াম অইয়া আছিল। আজি তার নেয়নির অভাববোধহান আমারাং জাগিয়া উঠে। আমার গাঙহানাত কাম করতে গিয়া আমি উল্লেখযোগ্য ভূমিকাহানাত আমি মাতিয়া মাতে পাহুরে নুয়ারিয়ার আগ অইলতাই আনন্দ সিংহ, তা এবাকাও আছে। তার অবদান সাংঘাতিক। পিএইচইগত্ত গাঙর পথ হংকরতে হাব্বি কামে আমারে সাহায্য করেছিল। আরাক আগ বুজন আগ আছিল, এমারি তা দৌ পড়িলগা। কাকাও। এরে বুজন কতগর সহায়তা ছাড়া আমি কোনোদিন গাঙর কাম আগুয়ান নুয়ারলাং। আজি তানুর অবদানরে আমি সবসময় নিংসিং অইয়ার। আজি এতার যে অবদান এতালো মুঙে থইয়া আমি আগবাড়েছি। আগামী দিনে 14ই মার্চ আমি রিইউনিয়ন করাত থেঙসি মাসুঘাটরতা যেগৌ যেপেইও থাকা। তানুরে আমি এক মঞ্চে আনানির চেষ্টাহান থাইতই এবং আজিকার এরে যে ফটো এতার মারফতে ঔ সময় যে মূর্তিগ উদ্ঘাটন করেছিল মহাসভার প্রাক্তন সভাপতি সুরেন্দ্র সিংহরেও নিংসিং অইয়ার, তাও এবাকা ইহলোকে নেই। আমার এরে যে ঠৌরাং এতা করেছিলাং এবং এহানরে আমি বারো পুনর্জীবিত করিয়ার তার বিগত দিনর ফটো উতালো। আমার আশা করি আগামী দিনে মাসুঘাট আরকৌ জলকিতই, আরকৌ উন্নয়ন অইতই, বারো স্বচ্ছ গাঙ আহান হিসাবে আমি তুলিয়া ধরানির হতনা থাইতই রাসবাবু স্মৃতিমঞ্চ। আমার আতা এমারির নুয়া সংযোজন ঘটিলতাই প্রণব সিনহা, তা আমার এবাকা এর সংযোজন গাঙর এ কামে সবসময় আগবাটিয়া থাক। আমি প্রণবদারও আমি এবাকা পেয়ার, আরাক আগ অইলতাই মনোরঞ্জন সিনহা। তানুর দেইগির সংযোগে আরকৌ আমার এমারির অনুষ্ঠানহান আরকৌ উজ্জ্বল অইতই মাতিয়া আশা থইয়া। আমার হতনা থাইতই গাংহানরে ঙাল করি এবং পাল করি রাসবাবুর আদর্শরে আমি বারো বাস্তবায়িত করি। রাসবাবু অইলতাই আমার গাঙর আইডলগো, যার অনুপ্রেরণায় আমি এতা কাম করে পারিয়ার এবং তারে মুঙে দিয়াই আমার আগামী দিনর আরকৌ কাম বাস্তবায়িত অইতই। ধন্যবাদ।